완두콩과 당근 몇 가지 심으러 왔습니다. 이렇게 두세 알씩 조금씩 호미로 파서 넣어줬습니다. 이제 위에 상토로 씌울 겁니다. 그리고 부직포로 덮어줄 거예요. 새들이 먹을까봐. 다 심었습니다. 완두콩하고 꼬꼬마 양배추 몇 개 하고 당근 몇 개, 그리고 상추는 꽃상추하고 아삭이 상추만 우선 심었습니다. 힘들어서 오늘은 여기까지 끝. 어제 씨이 넣다만 상추를 심으러 왔습니다. 다 심었습니다. 이제 상추는 다 심었습니다. 다 심고 물 한번 주었습니다. 이쪽은 감자를 심을 거고 이쪽은 고추를 심을 겁니다. 오늘은 고추 씨앗을 파종하러 왔습니다. 씨앗은 재작년에 받아놓은 씨앗입니다. 날라나 모르겠지만 안 나오면 무중사자 심고요. 그래도 시도는 하겠습니다. 고추 씨앗을 넣고 페트병으로 보온을 했습니다. 이쪽은 화신청양이라는 청양고추고 중간 매운맛 고추고, 그 다음은 당적고추고, 그 다음에는 꽈리고추를 심었습니다. 파종했습니다. 이제 물 한번 주고 혹시 한파를 대비해서 부직포로 덮어놓을까 합니다. 끝. 다 심었습니다. 두 줄로 심었어요. 부직포로 씌워놨습니다.